టుడే స్పెషల్ చికెన్ బిర్యానీ అండ్ పెరుగు పచ్చడి విత్ ఫ్రెండ్స్. కూడా మీకు లేదు అట్లాంటివి చూసుకున్నాయి. చెప్పు బాగుంది. టుడే స్పెషల్ చికెన్ బిర్యానీ ప్రిపేర్డ్ బై అద్వైత్ నిహాల్ వాళ్ళ మమ్మీ. మంచి పీస్ వస్తలేదు రా, బోన్ పీస్ ఐ వాంట్. చూడు మంచి చూడు, జస్ట్ బోన్ పీస్. అక్కడ సర్వీసింగ్ ఇచ్చి నేను వీడికే తీసేది అంతే. అదే ఉంది. అయితే లాస్ట్కి ఏమైందంటే నేను ఒకరోజు సీరియస్గా దీని మీద డిస్కషన్ చేస్తే మా ఫ్రెండ్ పేరు సీతారాం పెడదాము అని చెప్పిండు. అంటే నాకు కోపం వచ్చి దీనికి ఫోన్ చేసి సీతారామన్ పెడతారా ఎవరన్నా అందుకనే సీతారామన్ అవడం స్టార్ట్ చేసిన. సీతా